าะจ้าพี่น้องจ้า บ่ได้เป็นพวงดีดอก เกาะเอา มาแต่หาเห็ดก็มาแวะหมู่ มาซื้อบักเงาะนำเพิ่น หัวเด้งคอแล้วบ่เอื้อยจ้อย เอื้อยจ้อยแฮงเซาะใส่เอื้อยดีเด้ เต็มตาแล้ว เต็มตามาดิ จ้ะ ต่ำๆ พี่น้อง เก็บเอาเลย สดๆ สดๆ จากสวน บ่ได้ถามเลย มาเก็บต่อจ้ะ ว้าย เมื่อย หาเห็ดก็เมื่อย มาเก็บบักเงาะก็เมื่อย ขี่มอเตอร์ไซค์มาหาเห็ดเด้อพี่น้อง ใส่หมวกกันน็อกพร้อม ห่างจากบ้านแม่ต้อยประมาณ 6 กิโล 6 กิโลเนาะแม่ต้อยเนาะ ประมาณนี้ล่ะ เดี๋ยวว่างๆ สิพาไปเบิ่งสวนทุเรียนพร้อมจ้ะ เอาซื้อไปกินก็เอาแบบหลายเลย เห็นเหลือส่วนนั้นสิเอาไปขายเอาโลดเนาะ ก็เหลือเลยก็เหลือแล้วควรออก อยู่ สักต้นหนึ่งเอาของกิน ไอ้ปลูกยังหล่นถิ่มหมดดอกมัน บอก มันแรง อันของไอ้หัวใหญ่ก็บ่ได้กินคือกันเด้ ต้นตะเพียนเอาไหม ต้นเพิ่นเคยขาย เอามาขายให้กิน แซ่บได้บักเงาะแล้ว ได้แต่ตา เดี๋ยวพาพี่น้องเก็บกินสดๆ สิเอาไปวัดนำมื้ออื่นแม่จอย เดี๋ยวสิเอาไปหลายแหน่ ไปมื้อเช้านี้ ได้แต่แจ่วกับทอดไข่ บ่ได้ผลไม้ไปจักมื้อ มื้อนี้วันเกิดลูกชาย แต่ว่าก็ไปวัดคือเก่าล่ะ เพิ่นไปอยู่กับหมู่บ่ ไปอยู่กับหมู่สี่คน คนบ้านเฮาหมดบ่ ห้าคน แม่น ผู้ใดไปในบ้านเฮา อานนท์ อาโฟด อารัด แล้วก็อาบีม แม่นบ่พี่น้อง เพิ่นเด้อ แม่ต่อยพาต่อยเด้อ นี่จ้ะ พวงนี้จังใหญ่ น่า พอแล้วเนาะ เดี๋ยวจอย หลายแล้ว ตาแซ่บ เอาคลิปนี้ก็เอาไว้ส่ำนี้ก่อนจ้าพี่น้อง สวัสดีจ้า